深水埗汝州街一個唐樓單位入面，一個39歲姓李嘅男人死亡。事發喺星期六凌晨4點幾，警方接獲一個女人報案，話有人暈倒。救援人員到場，發現男人倒臥單位床上，身體已經出現明顯屍斑，證實當場死亡。據了解，死者同56歲姓温嘅女報案人係嫖客同鳳姐嘅關係。兩人喺星期五進行性行為，死者其後感到不適同嘔吐，隨後喺床上昏睡。鳳姐喺凌晨發現死者不省人事，於是報警求助。警方喺單位入面發現懷疑用作吸毒嘅冰壺，鳳姐話係屬於自己，但就唔清楚死者有冇用過。佢涉嫌藏有工具可作吸食用途被捕，至於死者嘅死因仍然有待調查。